ఓపెన్ చేస్తూ ఉన్నాము. ఆమేన్. యెహోవా చేత ఆశీర్వదింపబడిన వారలారా లోనికి రండి. స్తోత్రం చెల్లింతుము, స్తుతి స్తోత్రం చెల్లింతుము, యేసునాథుని ప్రేమను తలచి స్తోత్రం చెల్లింతుము. హల్లెలూయా. తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ నామములో ఈ ఇంటిని ఓపెన్ చేస్తూ ఉన్నాము. అందరూ గట్టిగా హల్లెలూయా చెప్తారు. తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ యొక్క నామంలో ఇంటిని ఓపెన్ చేస్తూ ఉన్నాము. ఆమేన్, ఆమేన్, ఆమేన్. అందరు గట్టిగా దేవుని స్తోత్రం చెల్లిద్దాం. తండ్రి యేసయ్యా నీకు వందనాలు. నీ ప్రేమ ఎంతో అపారమైనది. అలాగే బిడ్డలకు గృహాలు లేనప్పుడు నీ కృపను బట్టి ఆయన గత నెలలో సంవత్సరంలో